ใต้ไหว้สาในปุญญาปารมี ครูบาอาจ๋ารย์ ภิกขุสงฆ์องค์เณร จุ๊ต๋นจุ๊องค์ ตี้ฮับฟังรายก๋านเสียงธรรมแสงอรุณ อยู่ตังวัดตังวา จุ๊ต๋นจุ๊องค์ ขอความผาสุกในธรรมจุ่งมีแก่บรรดาปี้น้อง ศรัทธาตายกตายิกา หนุ่มน้อยจายญิงตังหลาย จุ๊ผู้นายคน วันนี้มาปะกั๋นในวันศุกร์ตี้ 15 กันยายน เดือน 12 เหนือ ออก 1 ค่ำ ในเดือน 12 เหนือออก 1 ค่ำเนี่ย ต๋ามต๋ำนาน ต๋ามอาจาริยะเจ้าได้ลิขิตขีดเขียนเอาไว้ว่า พญามัจจุราช จักไขประตู๋หม้อนรก หื้อสัตว์นรกตังหลาย ได้ขึ้นมาเยี่ยมเยือน ปะกับญาติปี้น้องผู้มีส่วนเกี่ยวข้องตี้อยู่ในเมืองคน ก็แสดงว่าเดือน 12 ออก 1 ค่ำไปจ๋นเถิงเดือน 12 แฮม 15 ค่ำ ในระยะเวลา 1 เดือนเนี่ย ญาติปี้น้องผู้มีส่วนเกี่ยวข้องของเฮาต้านตังหลาย อันได้จุติต๋ายจากโลกนี้ไปสู่ปรโลกปายหน้า ก็จักได้ปิ๊กไว้ หว่ายหน้ามาปะกับญาติปี้น้องผู้มีส่วนเกี่ยวข้องตี้อยู่ในเมืองคนแถมรอบนึ่ง ก็จึงเป๋นตี้มาของก๋านตานสลาก เป๋นตี้มาของก๋านตานกาลตานต่างๆ กะเดี่ยวก็จะได้อู้ได้จ๋าหื้อต้านตังหลายได้ยินได้ฟังต๋ามสมควรแก่เวลาต่อไปแถม วันนี้เป๋นวันนันตาติถี เถิงแม้ว่าเป๋นวันศุกร์ เป๋นวันเสียก็ต๋าม เพราะ 4 8 12 เสียศุกร์กับพุธ แต่ในระยะเวลาของช่วงวันเสียนั้นก็ยังมีฮ่อม มี สุมาเต๊อะเฮ้ย เอาแหมละ มีเวลา มีช่วงเวลาตี้จะต้องเป๋นมื้อ เป๋นยาม เป๋นฤกษ์ดีอยู่ ก็จึงทำหื้อวันนี้ทำมังคละได้หลายอย่างอยู่ ได้เตสน์เตสนาธรรมจาดกในเรื่องเป๋นธรรมค่าวเนาะ ในเรื่องนางแมวลาย มาตั้งแต่ผูก 1 ผูก 2 ผูก 3 ผูก 4 ผูก 5 ผูก 6 จบลงไปเมื่อวันศุกร์ตี้ผ่านมานี้ พอดีว่าวันเนี้ยกึ๊ดใจ๋ว่าจะเอาเฉพาะเรื่องของก๋านตานสลากตี้จะเกิดขึ้นวันพูกตี้พระธาตุศรีสองเมือง ม่อนพระเจ้าศรีสองเมือง ศูนย์ก๋านเรียนรู้สิ่งแวดล้อมศึกษา พอดีว่าต้านผู้อำนวยก๋านสถานีคลื่นสีขาว ได้อู้ได้จ๋าว่าลากยาวเลยบ่ ตั้งแต่ตี๋ 5 เถิง 7 โมง เพราะว่าต้านอาจ๋ารย์ไมตรี คเวสโกนั้นติดภารกิจเยื่องนึ่ง ก็จึงจะได้นำเอาพระธรรมเตสนานางแมวลายมาเตสน์ก่อน ชั่วโมงหลังก็จะได้อู้ได้จ๋าเรื่องก๋านตานสลากพัด ในช่วงของรายก๋านเสียงธรรมแสงอรุณนี้ แต่ว่ามีบางสถานีอาจจะตัดสัญญาณไปก็ได้เน่อ เพราะว่ามันเป๋นช่วงของแต่ละสถานี ก็หลายท่านก็อาจจะบ่ได้ฟังในเรื่องก๋านตานสลาก แต่ต้านตังหลายก็ฟังจากหลายๆ ต๋นหลายๆ องค์ละ โดยเฉพาะตุ๊ลุงดอย หลวงปู่พระครูปฏิภาณธรรมทิน ได้อู้ตะคืนวันนั้น 2 ชั่วโมงรวด หื้อต้านตังหลายก็กึ๊ดว่าหมู่ตี้บ่หลับ หมู่ตี้ฟังอยู่ก็เข้าใจ๋ดีละ วันนี้ก็จะได้นำมาอู้มาจ๋าแถมรอบนึ่ง เปื้อความกระจ่างแจ้งในก๋านจัดงานในวันพูก เวลาต่อจากนี้ไปก็ขอเจิญต้านตังหลายตั้งอยู่ในอาก๋านอันสงบ แล้วก็ปากั๋นสดับพระธรรมเตสนาในเรื่องนางแมวลายผูกถ้วนเจ็ด ต๋ามสมควรแก่เวลาสืบไป นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ ตะตา พรหมทัตตา ราชาปิตะกาลันตัง ราชธัมเมนะ ปาราณสียัง วาจานัง สุตวา จันทะกุมาโร จิจารันตีติ สาธะโว ดูราสัปปุริสะตังหลาย ผู้เป๋นสายอริยะจาติ จุ่งจักฟังนิยายธรรมจาติแมวลาย สืบสายมาแต่เก๊า อันนักปราชญ์เจ้าหากเตสนา สืบสายมาเป๋นค่าว ได้โกดกล่าวแจ้งเป๋นนิยาย ยังนางแมวลายมาจุจอด เข้ามารอดเติงตัน สัตตะกัณฑ์ถ้วนเจ็ดปาง เมื่อสมเด็จโพธิญาณ พระก็ใค่นิทานเตเตสน์ จี้บอกเหตุนิยายแก่ภิกขุตังหลาย ล่วงแล้วพระต๋นแก้วจึ่งเตสนาว่า ภิกขเว ดูกราภิกขุตังหลาย ยามเมื่อเจ้าบุญภายจันตา อันไปได้มัจจารีนางแมวลายมารอด เข้าไปจุจอดฝั่งแม่น้ำคงคา ลำดับมาแต่เก๊า ดั่งเฮาจักแขวดจี้เตสนาไปปายหน้านี้แลนา ตะโต โส ราชา ในกาละยามนั้น ส่วนอันว่าพญาพรหมทัตต๋นเป๋นป้อ อันเสวยราชสัมปติ ตัสสะธัมเมนะ โดยตัสสะราชธรรม 10 สิ่ง ในเมืองแก้วมิ่งปารา นคราใหญ่กว้าง เป๋นเจ้าจ๊างผาบฝูงไต วาจานัง กันว่าต้าวได้ยินข่าวดั่งอั้นแล้ว แห่งลูกแก้วจันตากุมาร อันเข้าสู่ดงดานดาวป่า จะระเดินลาไปมา แอ่วแสวงหาภริยาน้อยนาฏ หื้อป้อแม่ไตรราชยินดี บัดนี้ก็มีกำลือจามารอด ว่าได้ลูกใป๊ยอดมัจจารี มีขนลายถี่พักพ้อย เป๋นแมวน้อยเจือจาน หากเป๋นสัตว์ตริสารตั๋วถอยจ๊า มาเป๋นลูกใป๊ป้อลาพญา บัดนี้เจ้าจันตามารอดมายังจอดอยู่ข้างน้ำคงคา ว่าอั้น เมื่อนั้นต้าวราชาต๋นป้อได้ยินกำหม้ออันคนมาปุจฉา เจ้าก็มีโกธาเคืองเกียด ใจ๋ไหม้เดือดสมเสียดเหมือนไฟ อกคอนไหววาวาด ป๋านดั่งจักขาดไปนา หะตะยัง หัวใจ๋นั้นกาป๋านดั่งจักแตก ร้อนร้ายแลกไปมา เจ้าจึ่งเจียรจาลอยสารถาถี่ถ้อย เอายื่นหื้อพวกน้อยไปปาน ยามนั้นเจ้าจั๋นตาหันก็ใค่อ่าน ก็หากต๋ามโบราณพิมพ์แป๋ง ก็หากเป๋นรีตแห่งกองเมืองแต๊แล ยามนั้นเจ้าจั๋นตาจึ่งกล่าวกับภริยาเมียมิง ว่าดูราเจ้าแก้วยิ่งเตียมต๋า อันเป๋นสายสิเนหาน้องฮักปี้ นางจุ่งฟังตี้ในสารนี้เต๊อะ บัดนี้ก๋านเคืองใจ๋มีมาก พญาต๋นป้อหากแป๋งสารมา ว่าหื้อเฮาลาไปปฏิบัติกั๋นสู่ห้องบน พระเตศต้องหอคำกูปี้ ก็จักปฏิบัติต๋ามกำแห่งเต๊าต๋นป้อ ขอนางน้อยหน่อจุ่งอยู่ดูเฝ้าตูบเฮาลา และถ้ากูปี้จักไปหาพญาต๋นป้อ กั๋นว่าเสด็จก๋านเสร็จเมี้ยนแล้ว กูปี้จักไหว้นาล่อคืนมาจะแลนานางเหย ว่าอั้นแล้วพระหน่อแก้วก็เข้าไปสู่เวียงแล้ว ก็ไปผาสาทแก้วแม่มารดาเจ้าก็ไหว้วันตาพญาต๋นแม่เจ้าก็แผ่เจียรจา ว่าข้าแด่แม่พญาเป๋นเจ้ายังบ่โศกเศร้าสันใด เปียธิพยาธิเจ็บใจ๋และปวดต๊อง ก็ยังบ่มาถูกต้องก๋ายาแม่และลือโลกาอันใดก็ไก๋จาก ยังบ่ลำบากโดยเปียธิหวัดจ๋ามไอและลือฝูงไพร่ไตและมนตรีไพร่ฟ้าตังจ๊างม้าหมูงัวควาย ยังบ่ฉิบหายมั่นเตี้ยง ยังบ่ความเงี่ยงสันใดและลือ ยามนั้นต๋นมารดาแม่เจ้าจึ่งตอบเล่าเจียรจาว่า ดูราปุตตาเหย ลูกแก้วแม่ เปียธิพยาธิแต่อันใด ก็บ่มีในต๋นแห่งแม่ อันว่าปี้น้องแต่วงศาสหายญาติกาหลายเจื้อจาติ ก็บ่มีพยาธิไข้มาเบียน ยังอยู่สุขเสถียรเตี้ยงเต๊า ตังหมู่ข้าเจ้าและฝูงไต บ่เป๋นหวัดจ๋ามไอและพยาธิ ตังรถลาดหมู่จ๊างม้างัวควาย ข้าญิงข้าจายใหญ่น้อย บ่ได้เป๋นพยาธิและไข้สันใดและลูกเหย ตาตะปิยะปุตตะกา ดูราเจ้าลูกฮัก ป้อแม่เจ้าได้แอ่วแว่ไปหลายเมือง ยังได้นางบุญเรืองมาผาบไพร่ฟ้าราชมาต๋ามและเลือ ตังสุตั๋ว ยามนั้นเจ้าจั๋นตาได้ยินแล้วยังกำแม่ออกแก้ว หากจาถามนางนงราม จึ่งขาบไหว้ยังแม่ออกไท้มารดาว่า เตวะ ข้าแด่แม่พญาเป๋นเจ้า ข้าลูกเต้าไปหายังภริยาลูกใป๊แห่งแม่ บัดนี้ก็ได้แต่เมืองไก๋ ข้าได้ยังลูกปุตตา หากได้ภริยาดั่งใจ๋แต๊ดีหลี มีตั๋วปี้บ่น้อยบ่ใหญ่ สายแสดไว้เป๋เหมือนแมวและแม่เหย ชะตาในกาละยามนั้นไส้ ต๋นแม่มารดาแก่นไท้ก็กล่าวกำซ้ำด่ากำร้ายว่าหลายอันว่า มึงนี่นาเหลือกำกูแต๊เล่า เป๋นลูกเต้าบ่ฟังกำป้อแม่ ปาปกรรมแผ่ตอบสาย จึ่งได้อี่ขี้ร้ายมาเป๋นเมีย จักเป๋นภัยและเจ้าลูกเต้านี้เกิดเป๋นจาย ป้อยมาได้สัตว์ ตลิสานขนลายถอยไล่ เอามาเป๋นสะใภ้ แม่หากยินอายเหลือใจ๋แลลูกเหย ยามนั้นเจ้าจั๋นตาน้อยหน่อ ได้ยินกำแม่มาส่อซ้ำด่ากำร้ายว่ายินอาย ยามนั้นเจ้าแสงชายหน่อเต้า ก็ขาบไหว้แม่เจ้าต๋นแก้ว ฟั่งฟ้าวสั่งอำลา ก็ขึ้นไปไหว้สายังพญาต๋นป้อ ปากตานล่อไปมา ยามนั้นพญาต๋นป้อก็จึ่งมีกำม่อจ๋าถามว่า ดูราเจ้าองค์งามลูกหล้า อันว่าเจ้าไปเซาะหาภริยามาซ้อนแต้น เจ้าไปได้แคว้นเมืองใด เมียเตียมใจ๋มาผาบ หื้อไพร่ราชยอกุลอั้นจา อันว่าหมู่เสนาอำมาตย์ ยังมาจอมวาดกับเจ้าแลลือ บ่อั้นเจ้าเอาเมียมาซ่อนไว้หนใด เมียแห่งเจ้าเป๋นไพร่ไต หรือว่าเป๋นลูกสาวพร้าวพญา อันอยู่เขตดาวเมืองใดนั้นจา ตาตะ ในกาละยามนั้น ส่วนว่ามหาสัตว์เจ้าจึ่งขาบเล่าถวายสาร ว่าข้าแด่พระผู้บานป้อเป๋นเจ้า ข้าลูกเต้าไปแสวงหายังภริยาลูกใป๊ป้อ บัดนี้ก็หวายหน้ารอ เข้าไปสู่เมืองไก๋ ก็ไปได้เมียสมดั่งใจ๋มโนใฝ่อ้าง มีตั๋วบ่น้อยบ่ใหญ่สมเปิงควร มีขนลายโสนสีแสด แอวกิ่วหางแยก เสียงฮ้องแหบขนใส กันมันแล่นไปสู่เรือนใด หนูก็ตกใจ๋แตกตื่นละลื่นป้ายหนีไปแลป้อเหย ตะโต ราจา วัจจานัง สุตั๋ว อาหะ เมื่อนั้นพระราชาต๋นป้อเต้าก็มีนาเศร้าต่อโกธา บอกกิริยาเครื่องเคียด ต๋ามโดยเหตุโตสา ว่าดูราปุตตาเหย ลูกป้อ ลูกเตียวหน่อเหลือกำ ป้อมึงนี่ปาลาต่อเรือล่ำตี้ ว่าดังนี้ ยานยานเต้าก็จากกำขานคิ้วโขด แล้วก็แต่งโต้ษโตสา ว่าดูราเจ้าจันทาหน่อลากูป้อ จักว่าต๋ามมีต๋ามของดีสร้างก่อ กูมีใจ๋บ่เจตนาดี บัดนี้กูป้อก็มีศรัทธาตกแต่งกลางใจ๋ ว่ามักใค่ได้ตาน หลายตี้หลายแห่งเครื่องและร้อยแต่งเป๋นตาน อัฐบริขารร้อยเรื่องตกแต่งเครื่องหื้อปอร้อยจุอันอัน ส่วนสองต๋นเมืองตี้ไป เขาก็แต่งไว้มวลมวลต๋ามสมควร กองไฟโคตานใหม่ถมของ บัดนี้เจือตังสองจึงมารอดเถิงยามลา ป้อจักไปอยู่ท่าสองเสือเจ้าจุ่งเจียว เมื่อตกแต่งจัดนาแห่งครัวตาน อย่าหื้อนานนักจอด อย่าหื้อรอด 7 วัน หื้อเร็วปัน อย่าได้จ๊า หื้อห่างเครื่องผ้าประดับมา สหพันดาหื้อปอร้อย เครื่องพร้อมจุเยื่องหลายประก๋าน ของกิ๋นก๋านหลายหลาก มีตังผาสาทแก้วอาจสมหวัง สันนำมาสู่เวียงตานเต้า จักเกียรติน้าวยอตานและลูกเหย ดูราปุตตาเหย ดอดให้กั๋นเจ้าหาบ่ได้เยื่องนี้ เจ้าก็จักถูกต้องโต้ษเถิงต๋าย จักถูกวอดวายเมี้ยนจาติ กูป้อก็อาจว่า อนุญาตหื้อเป๋นคนหื้อมึงรีบกระตำเมือง เลี้ยววนวัน อย่าหื้อติดใจ๋ต๋ามกำนัก กำสมัครใจ๋อู้ป้อ หื้อลูกเตี้ยวหน่อเลียวปันขึ้นเต๊อะ ว่าอั้นแล้ว เมื่อนั้นเจ้าจั๋นตาได้ยินแล้วยังกำแห่งป้อแก้วจาไข เจ้าก็ตกใจ๋ลำบาก ก็มีน้ำต๋าไหลอาบหน้า ตุ๊กข์เศร้าฟ้าถนัดใจ๋ เจ้าก็จิ่งไหว้สาพญาต๋นป้อ แล้วก็ว่ายหน้าล่อขึ้นมาสู่ฝั่งกงกาต้าน้ำ อันเจ้าได้ยั้งเซาแลงสบาย กับเจ้าจอมแปงไปรอดแล้ว ต๋นหน่อแก้วเจียงคาน ก็มีใจ๋บ่บานสักหน้อย เข้าไปสู่ตูบน้อยอยู่เงามอง เมื่อนั้นสลีบัวตองดอกไม้แก้วแก่นไท้ นางแมวลายหันผัวต๋นก๋ายมารอดแล้ว นางแก้วก็ถ้าอยู่ปางเซา ก็หันผัวต๋นมานั่งเหงาหน้า บ่บานบ่จื้น นางก็ตื่นตกใจ๋ สลีน้องไวน้อยนาฏ ฮักผัวแก้วหากมาเติง นางก็ล่ำเปิงแยงผ่อหน้า หันผัวกำพร้าบ่สุขบาน ยามนั้นนางนงคานน้อยนาฏ ก็มีกำปากผาสะไหล ไว้วันต๋าแก้วไท้ผัวขิ้น บินนาล่อเจียรจาว่า ข้าแด่พระสามีกาแห่งข้า ดังลือเจ้ามีหน้าขี้หมอง หน้าต๋าบ่มีฟองหม่นเศร้า ต๋นเจ้านี้บ่สุขบาน ปี้ไปสู่ต๋นองค์คานต๋นป้อ หรือว่าต้าวมีกำส่อเครื่องเกียด หรือว่าเป๋นด้วยเหตุสันใด ขอเจ้าจุ่งไขบอกข้า อันเป๋นเมียกำพร้ามาถามนี้แด่เต๊อะ ตัสสะวาจานัง สุตั๋ว ยามเมื่อเจ้าจั๋นตาได้ยินแล้ว ยังกำนางแก้วมาถามไถ่ต๋นหน่อ พระตัสสะปนเป๋นเจ้า จึ่งบอกเล่าไขอาก๋านว่าต๋นผู้บานเคืองโขด จึ่งใส่โต้ษโตสาว่าปี้นี้ไปหานางเมียงามมาผาบแก่ไพร่ราชประจา ป้อยได้ภริยาเป๋นแมวลายมาเป๋นสายเจื้อจ้าต๋น ต้าวราชป้อพญาก็บ่ยินดี บ่เปิงใจ๋ บ่ซอบบ่สู้ พระหน่อกูราจา จึ่งใส่ตันตา กำต้านต่อกล่าวกำยอหื้อโต้ษหนัก ว่าหื้อสองเฮาได้ตกแต่งยังเครื่องพร้อมแห่งครัวตาน มีปริขาร หื้อปอร้อยเยื่อง อันเป๋นผ้าเครื่องพร้อมอาสนา ตังสาตัง อันว่าผาสาทน้ำแต้มวาดดูดี หื้อมีสามหลังคา เหลื่อมอาดเหลื่อมวาวาดดูบาน ผ้าเหลืองคานพร้อมพาม หื้อมีร้อยเยื่องย่ำย่อมเหมือนกั๋น กำหนดหื้อวันนี้ไปเมื่อหน้า ผัดว่าได้ 7 วัน หื้อตกแต่งเตรียมตันเมี้ยนจอด นำไปลอดหอคำ จักเวนตานอาสนา อาสาปี้ก็มาอินดูแก้วกำพร้าเมียแปง อันบ่จ้างแป๋งแต่งสร้าง บ่จ้างห้างแต่งดา ยังของตานาหลายสิ่ง กูปี้ก็ยิ่งเหงาหมอง น้ำต๋านองนั่งไห้ เพราะอินดูแก้วดอกไม้เมียแปงนี้แลนา ยามนั้นนางมัจจารีจึงมีกำดีขับไว้จะใจ๋บอกขี่แยว่า ข้าแด่พระสามีกาเหยอยู่เกลา ขอปี้เจ้าอย่าได้เคืองใจ๋ อย่าได้สงสัยโศกเศร้า ปี้เป๋นเจ้าอย่าได้สมเสียดสันใด ก๋านเคืองใจ๋น้อยนาฏ ข้าน้อยนี้บ่กึ๊ดยากแต๊ดีหลี ขออย่ามีกำสมเสียด ขอเจ้าปี้อย่าได้เดือด ขอเจ้าหลับเนตรนอนดีแด่เต๊อะ ในเมื่อพระปิต๋าต๋นป้อ ว่าตั้งแต่นี้ไปต่อ 7 วัน ก็เป๋นอันเมินมากกั๋วของตาน หากมัวหมองต๋นปี้สังบ่ขอต่อ ว่าขอตังนี้ต่อแถมวัน 3 วันก็ยังดีแลนา เฮาก้อยกระตำแต่งสร้างกั๋นว่าแล้ว ก้อยอ้างนำเมือคนจดเจือ มีก้องโห่ร้องนันเนือง เถิงเมืองปาราณสีใหญ่กว้าง คนจักอวดอ้างลือจาแลนา ยามนั้นนางก็มากึ๊ดเติงลำหายังสองนางนาคาปี้น้อง อันอยู่ในแห่งห้องพระเตศต้องเมืองงู อันมีหูติ๊บฮู้แจ้งส่อง ยามนั้นสองสาวปี้น้องก็หากจ๋ากั๋น ว่าสัจจะตันสองเฮาได้คาดไว้ สองเฮาก็ควรไปไหว้สายังพญาต๋นป้อ หื้อมีใจ๋หม้อทะลัดทะลอง ไปถอนเอาไพร่ฟ้า ไปก้ำจูนางหน่อล่าแมวลาย ผู้เกยเป๋นสหายแห่งเฮาแต่ก่อน อย่าหื้อได้ผ่อนปฏิญาณแด่เต๊อะนา ว่าอั้นนะ ตะตา ในกาละยามนั้น ส่วนว่านางนาคตังสองก็ป๋องจวนกั๋นไปไหว้สายังพญาต๋นป้อกั๋นว่าฮู้แล้วก็ปากั๋นมา ก็ปกเป่าเอาเสนา ไพร่ฟ้าก็จวนกั๋นเตียวผ่าแม่น้ำกงกา มาเถิงยังตี้อยู่นางแมวลาย ก็จวนกั๋นมาขาบไหว้ก้มกราบยังนางแก้วลาไท้บุญเรือง ว่าเจ้ามีเหตุเคืองใจ๋สังจา และมาเรียกร้อง บัดนี้ข้าสองปี้น้องก็มาเถิง ขอล่ำเปิงไขข่าว จุ่งบอกเป่าแก่เสนาและไพร่ฟ้า ก็จวนกั๋นเตียวมาในกาละยามนี้แด่เต๊อะ ในกาละยามนั้น ส่วนว่านางแมวลายก็จึงไขข่าวสารบอกกล่าวหื้อสองนางนาคฮู้ข่าวจุประก๋าน ว่าดูรา นางตังสองปี้น้อง บัดนี้ข้าก็มีกำขิงข้องเคืองจา เหตุว่าพระบุญเรืองต๋นเป๋นปิตา มักใค่ก่อกุศล ยิ่งหื้อต๋นกู้ได้แต่งสร้างยังผาสาทแก้วกว้างสามหลัง พร้อมกับโดยของตานหลายส่ำ ตังข้าวน้ำอัฐบริขาร ผ้าเหลืองคาน 100 เครื่อง หื้อพร้อมจุเยื่องสะปะตานา ยามนั้นนางนาคตังสองฮู้เหตุ ก็มาเนรมิตเปตยามเดียว หื้อปันเจียวพร้อมกู้ สะพลู่เตียงเตตังเตียน เขาก็แต่งแป๋งจุเยื่อง และมี 100 เครื่องเหมือนกั๋น นางนาคตังสองแต่งตันพร้อมแล้ว ส่วนนางยอดแก้วแมวลาย ก็มาสัจจะอธิษฐานวาดไว้เถิงแก่เตปะไท้อินตา ว่าดูราเตวดาเหย มวลหมู่ก้าอันอยู่เฝ้าฮักษายังแม่น้ำกงกา ตี้นี่เป๋นเก๊าตราบต่อเต้าขอบจักรวาล ตังทิพสัณฐานแหล่งลา พรหมสามนาและอินตาเจ้าฟ้า อันอยู่แหล่งลาสองสวรรค์ ขอจุ่งเล็งหันตั๋วข้า อันมาก้มหน้าแต่งเตตาน ข้าขอวานมาก้ำจ้วย อย่าหื้อได้ตกถอยไล่เจ้าแด่แต่เต๊อะจา เมื่อนั้นอินตาก็ฮู้แจ้งส่อง เต้าก็เสด็จลงสู่ห้องฝั่งแม่น้ำคงคา แล้วก็มาเนรมิตยังผาสาทแก้วอันมียอดแล้วได้ปัน อันมีวรรณะขาวเขียวแดงสีแสด ยามเมื่อมันต้องแดดต่อต๋า ต๋นอินตาแต่งแล้วยังผาสาทแก้วสามหลัง ตั้งอยู่เรียงกั๋นงามสะอาด เต้าก็หื้อเอาหื้อแก่นางน้อยนาฏแมวลาย และเจ้าสมสายสันจันตาก็มีแล ยามนั้นสองนางพญานาคก็ซ้ำมาแต่งนาวาเฮือลำใหญ่ ประดับใส่คำแดง ประดับด้วยแก้วและแสงงามวาววาด ก็ยกเอาผาสาทแก้วลงต่ำ แล้วก็นำไปสู่ห้องพระเตศต้องเมืองปาราณสี กั๋นเถิงวันถ้วนเจ็ดมารอดแล้ว จักนำเอาผาสาทแก้วและครัวตานตังบริขารร้อยเยื่องอันเป๋นเครื่องนานา จักนำไปสู่โขงปาราแห่งห้องพระเตศต้องเวียงงาม ยามนั้นต๋นนางคานนาฏน้อย ก็ออกจากห้องนางแมวลาย มีวรรณะผายเรืองรุ่ง รัศมีปุ้งมีเงา มี 12 ผิวงามวาววาด ยามนั้นนางนาคตังสอง ก็มาประดับปองนุ่งยองเกาเกศจ้องเกสี หวีผมหื้อดีเกศเกา ผิวนางบ่เศร้าใสงามนักแล สานะกา ส่วนนางนาคตังสองก็มาปักปิ่นคำหมวดเกาเข้าเครื่องพร้อมสมสาย ส่วนตั๋วนางแมวลายน้อยอ่อนก็มาปักปิ่นซ้อนลายคำ ยามนั้นผิวนางคำจุ่มแย้มสองฝ่ายแก้มดั่งคำแดง มีต๋นลำนำทวนถูกเหมือนดั่งเสด็จลุกจากฟ้าหยาดลงมา และเหมือนดั่งกินรีนราฟากฟ้าในเมืองแหล่งลาโขงสวรรค์ สองต๋ามันมิ่งม้อย ก็เอาเครื่องประดับหื้อใส่สร้อยสังวาล สายคอคานมาใส่ ประดับไหมดูเปล่า อกเปิงขาวตุ้มเต้า เข้าเครื่องพร้อมดูสมเหมือนดั่งหงส์คำบินบนอากาศ อันสยองขึ้นแล้วหยาดลงมานั่นแหละ ตะตา ในกาละนั้นบ่แล้ว นางหน่อแก้วยอดธิดา ก็ฮ้องเรียกยังหมู่นางกัญญาก้อมใจ๊ว่าหื้อได้รีบมาจากก่วงแมวหยาดยายแถวเป๋นหมู่ ว่าเฮาจักปากั๋นเข้าไปสู่ในเวียงปู๊นแล ว่าอั้น เมื่อนั้นนางตังหลายอันเป๋นข้าก้อมใจ๊เขาก็บ่อยู่ได้สักคนนะ ฝูงมนถีมีมวลมาก เขาก็จวนกั๋นออกจากก่วงแมวออกมาเป๋นแถวยายหยาด มีตังจ๊างม้าอาดหลวงหลาย จ๊างปังปายและม้าขี่ ฮ้องเสียงมีเนืองนานละ เขาก็จวนกั๋นมาพร้อมแล้ว ก็มาถือเอาเครื่องแก้วห้าประก๋าน มีตังก้องก๋องคานตี๋แส่ง อันเป๋นของติ๊บแต่งเสี้ยงตังมวล เขาก็มาจวนกั๋นตี๋อุ่นงานนะ ยังนางเจ้ามัจจารีแมวลาย แล้วพระสมสายจันตาก็เข้าใก้ขอกข้างกงกา อันเป๋นแม่น้ำก็เป๋นมหาปางอันใหญ่ ส่วนว่านางนาคตังสองมีใจ๋บ่มองหม่นเศร้า นางน้องเนาก็จึงยกขาสาดใส่บนเฮือ กั๋นว่าพร้อมจดเจือจอดแล้ว ผาสาทแก้วหลังงาม ผดับตำดูอาจ เป๋นผาสาทแก้วใหญ่ใหญ่ คนตังหลายก็มาแวดล้อมแหนแห่อ้อม เข้าไปสู่เวียงเขาก็ผดับยัง จ๊างใจ๋ตั๋วองอาจ เอามาถวายแก่เจ้าน้อยนาฏจันตา และนางมัจจารีแมวลาย หื้อเจ้าตังสองได้ขึ้นขี่จ๊างมังกละตั๋วเลิศแล้ว ถัดนั้นนายม้าแก้วอาจอาจา เขาก็มาผดับม้าแก้วตั๋วผาเสริฐ แล้วก็ใส่อานคำ คนหนานำก็ปากั๋นขึ้นขี่พร้อมถ้วนถี่ยายใหญ่ เอากั๋นไปสัดเซ้า เป๋นดั่งขบวนใหญ่ต้าวราจา ยามนั้นพญานาคต๋นเป๋นเจ้าป้อแห่งนางตังสองจะแลนา ก็ขึ้นขี่จ๊างมังกละตั๋วผาเสริฐนั้นจะแลนา ถัดนั้นนายม้าแก้วอาจอาจา เขาก็มาผดับม้าแก้วตั๋วผาเสริฐแล้วใส่อานคำ คนหนานำขึ้นขี่พร้อมถ้วนถี่ยายใหญ่ เอากั๋นไปสัดเซ้า เป๋นดั่งขบวนต้าวราชราจา ยามนั้นพญา อันเป๋นนาคาต๋นป้อแห่งนางนาคตังสองหน่อกัญญา ปาเอากั๋นไปส่งยังนางแมวนาลาย อันเหลือคำหลายหน่อเนา เต้าก็มาขัดต่อถ่อเฮือไป เฮือคำไหลเข้าไปจอด เข้าไปลอดสมุทรหลวง คนฟันฟวงแวดล้อม จักดาใก้จอดเถิงเวียงเจ้าก็มี กำอันขี่ อันกำอันเครื่องดีแต๊เล่า ก็ปากั๋นไปสัดเซ้า ดามยามนั้นแลนา เจ้าก็มาจัดแจ๋งแต่งดา จอดเถิงเวียง เจ้าก็มาขีดเขียนแต้ม บอกคักแค้มไว้ในหนังสือ แล้วก็หื้อคนใจ๊กำถือไปส่ง โดยเหตุกึ๊ดนาขงในพระปิตา เจ้าสัญญามาจุแห่งว่าหื้อป้อพญาเป๋นเจ้า ได้ฮู้ข่าวตานา ได้ป้อพญาเป๋นเจ้า ได้แต่งผามเปียงแป๋งยายเลียงหลังใหม่ ประมาณว่าได้ปันวาหื้อกระตำไว้ อย่าได้หื้อจูดหื้อ มีกู้สิ่งอย่าหื้อได้หลุดปันวา ข้าลูกจักเอาครัวตานมามากหลายนะ นี่จะแลนา ข้าลูกนี้หากจักเอามาใจ๊แล้ว ข้าจักอยู่ในตี้นั้น มาอยู่ตี้หั้นผามเปียง ขอพระบุญเรืองต๋นป้อนี้จา จุ่งกล่าวแก้ไขมาหื้อผู้ข้า ได้ดั่งกำจา เขาก็หื้อคนใจ๊ไปส่งหื้อป้อปิตา ก็มีหั้นแลนา กันว่าคนใจ๊ไปรอดแล้ว ก็เอายื่นยอถวายแก่ป้อพญา ปาราณสี ยามนั้นต๋นบุญมีอ่านแล้ว ต้าวต๋นแก้วก็แย้มใค่หัวว่า ปุโธ ดีอ้ายนา บัดนี้เจ้าจั๋นตาลูกแห่งกูนี้ มันก็แกว่นจี้ผุงผาง มันจักเอาครัวตานตี้ได้มาดั่งกำมันว่า เป๋นดั่งคนถอยจ๊าจุพรางแลนา กูบ่มีกำจักเจื้อ กูบ่ฟังกำมันแต๊เตื้อดีหลี กูบ่มีใจ๋ใค่แป๋งพราหมณ์หลวงโดยง่าย หื้อสูจุ่งเอาไม้มาก่ายแป๋งพราหมณ์ อย่าได้แต่งต๋ามกำมันว่า เอาขนาดหมานอนได้นั้นเต๊อะนา นิฏฐิตัง ขีญาอันเตสน์เตสนายังธรรมจาดกเรื่องนางแมวลายผูกถ้วนเจ็ด ก็บังคมสมเร็จเสด็จ บรรดาต้านปี้น้องผู้ฟังตังหลาย ก็ได้ฟังพระธรรมเตสนาเรื่องนางแมวลายผูกถ้วนเจ็ด ก็สำเร็จลงไปโดยดี ก็ยังแถมบ่หลายผูก ตี้เฮาต้านตังหลายจะได้ฟังกั๋น ดังนั้นก็จะบ่สรุปละ เพราะว่าเฮาต้านตังหลายนี่เป๋นคนฟังฮู้แจ้งแทงตลอด เพราะว่าฟังมาตั้งแต่ไหนแต่ไรมาละ บ่ต้องสรุปหื้อได้ฟังแถมรอบนึ่ง ก็เพราะว่าต้านตังหลายตี้ฮับฟังอยู่เนี่ย บางคนก็นั่งฟัง บางคนก็นอนฟัง บางคนก็เยียะก๋านไปตวย เกียมอันนั้นอันนี้ไปตวย บางคนก็ เอ๊ะ ได้ยินเปิ้นว่าจะตานสลาก เฮาก็ดาหื้อบ่าเดี่ยวนี้ เฮ้ย ว่างยามเจ๊านี่ อยู่ตี้ก๋านใผก๋านมันเนาะ ฟังแล้วก็เป๋นบุญเป๋นกุศลต่อเฮาต้านตังหลาย ก็ยังได้อู้ได้จ๋ากับต้านตังหลายไป ได้เตสน์เตสนามาเป๋นเวลา 35 นาที ยังเหลือเวลาแถมปะเลอะปะเต๋อ ชั่วโมงป๋าย ก็จะได้มาอู้มาจ๋าเรื่องก๋านตานสลาก เป๋นปฐมะเบื้องต้นหัวตีเนี่ย ตี้บนม่อนพระเจ้าสี่สองเมืองดอยนางแก้วเนี่ย ก็ด้วยเหตุว่าพระเดชพระคุณหลวงป้อเจ้าคณะอำเภอเวียงป่าเป้าเนี่ย ได้ปรารภกับตุ๊เจ้าพระเณรตังหลาย 105 ต๋น ในก๋านทำบุญสรงน้ำพระธาตุพระเจ้าสี่สองเมือง เมื่อวันตี้ 2 สิงหาคมแล้ว ต่อมาวันตี้ 10 คณะทำงานขับเคลื่อน มีอาตมาแถมต๋นนึ่ง ตี้ล่นไปตวยเปิ้นนี่นะ อันประกอบไปด้วยหลวงปู่พระครูปฏิภาณธรรมทิน ต้านพระครูปริยัติรัตนโชติ ต้านพระครูบวรธรรมาภิราม เจ้าคณะตำบลแม่เจดีย์เขต 2 เนี่ย ซึ่งเป๋นเจ้าของพื้นตี้ เจ้าของพื้นตี้ ต้านกำนันองอาจ ปันใจ ตางเจียงใหม่ก็มีต้านอาจ๋ารย์พระครูอภิวัฒนวิกรม ต้านตุ๊ลุงยอง ต้านพระชัยวัฒน์ นาคเสโน แล้วก็กับผมอาตมาภาพ ก็ไปนั่งปรึกษาหารือกั๋น บนม่อนพระเจ้าสี่สองเมือง ก็ได้สรุปข้อมูลตี้หารือกั๋น นำไปถวายหลวงป้อเจ้าคณะอำเภอทั้งสองอำเภอ ตึงเวียงป่าเป้า ตึงดอยสะเก็ด เอาไปถวายเปิ้นเมื่อวันตี้ 13 สิงหาคม หลวงป้อเจ้าคณะอำเภอตึงสองก็มีความคิดหันว่า เอ๊ะ ตุ๊เจ้าเขากึ๊ดนี่ก็ดี แต่ใค่น่าจะนิมนต์เจ้าคณะตำบลทุกตำบล เจ้าอาวาสทุกวัดในเขตพื้นตี้แม่เจดีย์ แม่เจดีย์ใหม่ ตึงเขต 1 เขต 2 เนี่ย พร้อมกับเจิญนายกองค์การบริหารส่วนตำบล นายกเทศมนตรี เทศบาลต่างๆ กำนันผู้ใหญ่บ้านในเขตพื้นตี้ตำบลแม่เจดีย์ แม่เจดีย์ใหม่เนี่ย มาหารือกั๋น แล้วก็ก้อยจัดงานดังตี้ได้นำมาหารือกั๋น ต่อไปเนี่ย ก็น่าจะบอกเถิงจื้องานก่อนเน่อ หลังจากจื้องานไปก็บอกวัตถุประสงค์ของก๋านจัดงาน แล้วก็รูปแบบของก๋านจัดงาน แล้วก็จะเยียะจาใดแถมก็ลองอู้ลองจ๋ากั๋น ก็จึงเป๋นตี้มาของวันนั้น วันตี้ 22 สิงหาก็ปากั๋นทำต๋ามบัญชาของหลวงป้อเจ้าคณะอำเภอทั้งสองว่า ต้องไปนั่งอู้นั่งจ๋ากั๋นละ ก็เลยประสานงานหลวงป้อรองเจ้าคณะอำเภอเวียงป่าเป้า ตี้วัดบ้านล้อง ไปนั่งอู้นั่งจ๋ากั๋น ก็ใส่จื้องานว่างานทำบุญเปตภี ประเพณีตานสลากพัด บางตี้ก็ฮ้องว่ากิ๋นข้าวสลาก บางตี้ก็ฮ้องว่าตานสลาก บางตี้ก็สลากหลวง บางตี้ก็สลากน้อย บางตี้ก็สลากย้อม ว่ากั๋นไปต๋ามนั้น แต่ว่างานนี้เฮาใจ๊จื้อว่างานทำบุญเปตภี ประเพณีตานสลากพัด ทีแรกก็ก๋ำหนดจัดกั๋นในวันอาทิตย์ตี้ 17 กันยา เดือน 12 เหนือขึ้น 3 ค่ำ ปรากฏว่า โอ้ มันไปตัดกั๋นหลายตี้ คนใดก็จะเอาวันเสาร์วันอาทิตย์ วันเสาร์วันอาทิตย์ จึงได้หารือในตี้ประชุมว่า อั้นเลื่อนลงมาเป๋นวันเสาร์เนาะ วันตี้ 16 กันยา เผื่อว่าใผจะโจคดีวันนั้นก็ว่ากั๋นไป อันนี้คืองาน จื้อของงาน อันถ้วนสองคือวัตถุประสงค์ของก๋านจัดงาน วัตถุประสงค์ของก๋านจัดงานก็เปื้อเป๋นก๋านอนุรักษ์สืบสานประเพณีและวัฒนธรรมอันดีงาม อันตี้สองก็เปื้ออุทิศส่วนบุญกุศล ถวายแด่ดวงวิญญาณของอดีตหลวงป้อเจ้าคณะอำเภอเวียงป่าเป้า ตึงสองรูป มีหลวงป้อพระครูพิสารนครกิจ ผู้เป๋นต้นคิด ตั้งเก๊าหัวตีละ หลวงป้อพระครูพิสารนครกิจ วัดเผยไห แล้วก็หลวงป้อเจ้าคุณพระสุนทรปริยัติวิกรม คนตี้อายุตั้งแต่ 60 ขึ้นไปเนี่ย จะฮู้จักในนามหลวงป้อเจ้าคุณมหาทรัพย์นรินโท ตี้เตสน์ออกอากาศสถานีวิทยุ วปท 2 แต่ก่อน เปิ้นเตสน์ออกมา เวลาถามอันใดตี้บ่ถูกบ่ต้องนี่ เปิ้นด่ากำหั้นเลยนะ อันนี้ใผฮู้ถามไปกำว่า คนเฮาเกิดแล้ว มาแล้ว ตุ๊กข์ยากยากกั้น ต๋ายแล้วไปไหนหลวงพ่อ หลวงพ่อบ่ตอบนะ อันนี้เป๋นกำถามของคนง่าว อาตมาบ่ตอบ ต๋ายแล้วก็ไปป่าเหี่ยว ก็จะไปไหนแหมเนี่ยนะ แล้วเปิ้นก็อธิบายว่าคนเฮาต๋ายเนี่ย ไปหั้นไปนี่ อันนี้ นี่คือวาทศิลป์ของพระเดชพระคุณหลวงพ่อเจ้าคุณสุนทรปริยัติวิกรม แล้วเฮาจะตานหาเปิ้น อันตี้สองก็คือ จะตานไปหาอดีตเจ้าคณะอำเภอดอยสะเก็ด ดำรงต๋ำแหน่งในสมัยนั้นคือหลวงพ่อพระครูมงคลศิลวงศ์ ต่อมาได้รับเลื่อนเป๋นเจ้าคุณพระเทพวิสุทธิคุณ เป๋นอดีตเจ้าคณะจังหวัด เป๋นอดีตตี้ปรึกษาเจ้าคณะจังหวัด เปิ้นได้เข้าสู่นิพพานไปแล้ว ก็จะกิ๋นจะตานหาเปิ้น เพราะสำนึกในบุญคุณตี้เปิ้นได้ก่อสร้างห้างแป๋ง สืบสานเจตนาของหลวงป้อพระครูพิสารนครกิจ อดีตเจ้าคณะอำเภอเวียงป่าเป้า แล้วก็จะตานหาเทพไท้เทวา ตลอดเถิงดวงวิญญาณของแม่นางแก้ว ดวงวิญญาณของนายกวง แล้วก็สัมภเวสีทุกดวง ตี้ต้วนเตียวไปมาต๋ามมักกาหนตางเส้น 118 โอ้ บ่าลังออกวันตี้ 16 เนี่ยก็ 118 เนี่ย หนตางหลวงเส้นเจียงใหม่เจียงฮายเนี่ย ถนนหมายเลข 118 118 ก็คนตังหลายไปเสียจีวิตในถนนเส้นเนี้ยนัก บาดเจ็บก็นัก แข้งหักขาฮ้านก็นัก ยังนอนติดเตียงอยู่ก็นัก ในถนนเส้นเนี้ย ก็เพราะว่าดวงวิญญาณตังหลายเมินๆ จะได้ฮับของกิ๋นของตานเหียเตื้อนึ่ง คณะทำงานก็จึงปากั๋นว่า เน่ เฮาอุทิศส่วนบุญส่วนกุศลหื้อเปิ้นเนาะ เจิญจวนศรัทธา แล้วก็สาม เปื้อใจ๊ประโยชน์ของอาคารสถานตี้และปูชนียวัตถุ ปูชนียสถาน ตี้ปากั๋นสร้างไว้ หื้อมันคุ้มค่ามากตี้สุด เพราะแป๋งแล้วเสี้ยงเงินเป๋น 4-5 ล้าน ต้านตังหลาย กะเดี๋ยวจะบอกไปในปายหน้าว่ามันเสี้ยงมาหยังพ่องเป๋น 4-5 ล้านนี้ แล้วก็สี่ เปื้อเป๋นก๋านสร้างปารมีธรรม ต๋ามวิถีของจาวพุทธเฮาต้านตังหลายเนี่ย อันตี้ห้า เปื้อกระชับความสัมพันธ์ของจาวพุทธทุกกลุ่มทุกคน หื้อเหนียวแน่นมั่นคงยิ่งขึ้นไปแหม โดยเฉพาะคลื่นสีขาวนี่ แล้วก็หก เปื้อเป๋นก๋านสงเคราะห์พระภิกษุสามเณรตี้อยู่ในติสสะตังสี่ ติสสะตังแปด เป๋นก๋านสงเคราะห์กั๋น เอ รูปแบบของก๋านจัดงานเฮาจะเยียะเจื้อใด ตี้หั้นบ่ใจ้วัด มันเป๋นเขตอุทยานแห่งชาติขุนแจ๋ เถิงแม้ว่าเปิ้นจะกั้นเขตออกหื้อไฮ่ป๋ายก็ต๋าม แต่ว่าเปิ้นบ่อนุญาตหื้อตุ๊เจ้าไปจ๋ำวสา หรือไปอยู่ตี้หั้นแบบกำมะถัก ละอ่อนบางคน อะหยังอะ ตุ๊เจ้าตั๋วนี้อู้เรื่องกำมะถัก หมายความว่าอยู่แบบถาวร อยู่แบบถาวร แล้วก็ถ้าว่าจะไปพักไปเจาในเป๋นเตื้อเป๋นตางในคืนสองคืนนี่ อันนี้เปิ้นบ่ว่าหยัง ก็ได้อยู่อี้นะ ก็เลยมาอู้มาจ๋ากั๋นว่า เอ๊ะ แล้วเฮาจะเยียะจาใด มันบ่ใจ้วัด มันบ่มีศรัทธาไปอยู่ ไป เปิ้นฮ้องหยังวะ ไปอุปถัมภ์บำรุงและอุปัฏฐากอยู่ตี้หั้น ก็เจิญจวนดีกว่า เฮาเจิญจวนจาวบ้านทั่วไปเนี่ย ว่าอยู่จังหวัดไหนอย่างใดเนี่ย ปากั๋นแป๋งต้นสลากไปร่วมงาน หลวงปู่พระครูปฏิภาณธรรมทิน เอ๊ะ ถ้าประกาศเจื้อนี้แล้ว บางคนก็จะเอาไปเป๋น 10 แล้วเยียะใดเอาขึ้นดอย คนเฒ่าเนี่ยเอาไป 10 อยู่ในรถ จะขอใผ ไอ้แก้วไอ้คำจ้วยก๋ำขึ้นไปกำ เอ๊ะ แล้วแม่อุ๊ยก็บ่จ้าฮู้จักไอ้แก้วไอ้คำเนี่ย เตียวจ้าแหมต่างหากเนี่ย เขาปอก๋ำขึ้นบน เออ คนตังบนลืมไป อุ๊ย อะหยังฝากเฮามาเนี่ย เยียะจาใดเนี่ย มันเถิงจะง่ายต่อก๋านจัดก๋าน ก็เลยอู้เลยจ๋ากั๋นว่า อันเอาจาอี้ คนไหนแป๋งไปบ่เกินสองกั๋น บ่เกินสองต้น แล้วก็ เมื่อบ่เกินสองต้นเนี่ย ต้นนึ่งหื้อเอาไปตาน ตานข้าว ก็เอาไปเกนพระธาตุเจ้าสีสองเมืองอะ พระธาตุเจ้าดอยตุงจ๋ำลอง พระธาตุเจ้าดอยสุเตพจ๋ำลอง เอาไปเกนตี้หั้น เกนด้วยตั๋วเก่า เกนด้วยตั๋วเก่า แล้วก็เมื่อเกนแล้วก็มอบหื้อเจ้าหน้าตี้นำไปตั้งไว้บนฐานเจดีย์สีสองเมือง ฝนตกหำจ้างมัน เปียะได้ไม่เสีย ถ้าฝนตกเอ้ยนะ จ้างมัน เปียะจ้างมัน ใผบ่ต้องห่วงของกิ๋นของตาน อันนั้นคือตานข้าว ต้นตี้สอง หื้อนำไปขึ้นเส้นตี้เจ้าหน้าตี้ ขึ้นเส้นนี่ก็เปิ้นจะมอบหมายเลขหื้อ มันมีใบนึ่ง สมมุติว่าเลข 1 มีใบเดียวนะ เลข 1 นี่ แล้วก็มันแบ่งเป๋นสองก้อม ก้อมน้อยๆ นั้นเจ้าหน้าตี้จะฉีกไว้ ก้อมยาวๆ ตังหลัง เจ้าหน้าตี้จะฉีกหื้อคนตี้นำไป แล้วก็ เปิ้นจะบอกหื้อว่าเอาไปตั้งตั๊ดใด บนหั้นนี่ โต๊ะตั่งมานั่งเก้าอี้เนี่ย มีปะเลอะเก่า แต่ว่ามันตั้งบ่ได้ต้านตังหลาย ตี้มันเป๋นตี้ลิ่งตี้จ้วย พอตั้งมาก็เงี่ยงลั่งงั่ง อย่างคนนั่งป้อละแม่บ่าจ้างเนี่ย เจ็บหัวเข่าเนี่ย เงี่ยงลั่งงั่ง ว่า โอ้ เอาตำขวดตานบ่ได้ลูนี่ ตุ๊ลุงยองก็เลยอู้จ๋าว่า เยียะจาใดหื้อมันซื่ออ่ะ ก็เลยมาอู้มาจ๋ากั๋นว่า เอ ถ้าจะอั้นต้องแป๋งฮ้าน อาจ๋ารย์พระครูปริยัติรัตนโชติ กึ๊ดใจ๋ผ่อดีๆ นะ แป๋งฮ้านเนี่ยเอาไม้จากไหนมา เต๋มนี้ฟันบ่ได้สักตี้ เขตอุทยานนะ จะติดคอกกั๋นลุ่มลู่ลุ่มลูดเนี่ย ฟันไม้ในพื้นตี้เขตอุทยานนะ ก็อาตมาภาพก็เลยฮับอาสาว่า เดี๋ยวเรื่องไม้ วัสดุอุปกรณ์ก๋านแป๋งฮ้านเนี่ย เดี๋ยวจะจัดเตรียมมา จะจัดเตรียมมาก็แล้วกั๋น แต่ก็มากึ๊ดใจ๋ว่า เอ๊ะ จะเอาจัดจาใด จะซับฟากขึ้นไปกา เยียะใดกา ก็